ఫ్రెండ్స్ ఉన్నారా? ఉన్నారు. ఎవరు? భాస్కర్. భాస్కర్ ఏం చేస్తాడు? నైట్ టైం గోడలు తిరుగుతాడు మా వాడు. అన్న నిజమా? పుష్ప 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 అంట మా వాడు. పుష్ప అంటే ఫ్లవర్ అనుకుంటేవా? మరి ఎవర్రా? భాస్కర్ గారు ఎవరా? భాస్కర్ ఎవరా? నాకు ఒక గన్ ఇస్తారా? ఎందుకు కాల్చేసి అన్నమని జైలుకి వెళ్ళిపోతా. నాకు ఒక గన్ ఇస్తారా? ఎవరైనా ఫ్రెండ్స్ ఉన్నారా? ఉన్నారు. ఎవర్రా? అఖిల్ గాడు. అఖిల్ ఏం చేస్తాడు? పులిహార కలిపేస్తాడు అమ్మాయిలతోటి. ఎక్కడ కలుపుతాడు? ఎస్ఆర్ కాలేజ్ గ్రౌండ్ లో. ఎస్ఆర్ కాలేజ్ గ్రౌండ్ లోనా? సరే, మరి మా ఆదిత్య ఏం చేస్తాడు? ఆదిత్యకు ఒక పేరు ఉంది. ఏట్రా? ఈయన పుల్లంట. జాగ్రత్తగా మాట్లాడు. మరి ఆదిత్య ఏం చేస్తాడు? పులిహారలో పోపులేసి ఆడే.